그냥 제가 넘기는 것밖에 못합니다. 공격 못하고 그냥 이게 커트를 찔러서 네, 찔러서 더 공격적으로 커트를 해야 약간 공격성으로 커트를 하는 건데 들어 올려서 남기면 안 된다네. 사실 미사일 소리였어요. 쭉 밀려 와 이걸 하나 더 빠르단 말이야. 이걸 받아야 된다는 말씀인데? 아니면 그거를 이제 형사 공이 어려우니까 그만나 누가 아무 짓은 아니죠. 너무 어려운 거 같아. 솔직히 많잖아요. 이쁘게 됐잖아요. 걸고 그래서 그런 거 걸고 이쁘게 건 다음에 다음 거를 빨리 준비하고 나가는 거예요. 근데 뭐 공이 뭐 끝나고 생각하고 있는 거야. 쭉 보고 선생님 자세 만나면 당연히 어려우면 어려워서 좋은데 일단 자세만 만들어요. 일수준이 안 되시는 게 사실 적응이 안 할 수가 없어요. 자세를 만들어 놓고 쭉 그렇죠. 제가 이걸 하고 빨리빨리 여기 나와 있어야 제가 공연을 할 수 있는 거예요. 나오면 보여요. 네, 이렇게 하고 늦게 나오면 그거하고 같이 나오겠는데 그러면 이제 그때는 이제 어쩔 수 없는 거예요. 근데 자세히 나와야 되는 거는 걸고 그러면 다음 분이 그러면 우리가 하는 거예요. 하나만 하나만 시간을 넓히네. 시간을 나눠주세요. 네, 이게 회원님이 하시는 시간이 좋은데 상대 시간을 통해 회원님이 보고 시는 거잖아요. 근데 더 끝까지 모이는 게 그거 빨리 판단을 제가 준비를 해야 되는데 그 생각 안 하고 그것만 있는 거야. 하기만 하는 거예요. 네. 회원님이 시합을 하는 거 다 어떻게 잡아쳐? 그거 말이 안 돼요. 상황 같은 경우는 여기는 잡아치는 맞았어요. 잡았어요. 근데 여기가 근데 잡아치기만 할 수 있어요. 이런 게 있어야 돼요. 이렇게 오든 다 이거예요. 이게 말이 안 돼요. 지금 똑같다는 거예요. 그냥 빨리 보고 그럼 빨리 된다. 그럼 앞으로만 해. 딱 걸리면 이렇게 보는 거다. 그럼 빵 걸어주는 거예요. 이렇게 이거는 이건 하나만 생각해요. 지금 괜히 보고 이거는 들어갈 거 나오잖아요. 이런 게 되는 거예요. 선생님이 짧게 잘 해요. 이게 상당히 오래 길면 진짜 순간 걸는 거 그렇죠. 그러면은 한번 때릴 때 맞았다 이런 것처럼 제때 자세가 만든다는 거라서 공이 너무 처음 가깝게 가면 제 공간이 안 나오는데 네, 찬스가 왔어요.
보는 거죠. 여기 와서 알면 안 되고, 그 다음에, 또 좋은 거리 놔두고 바로 나와도 되게 좋으시다. 길을 모았다가 된다는 거예요. 길을 모았다가 쭉 가서 된다는 거예요. 그리고 이제 선생님이 원래 평안선 패스를 쓰는 게 아니라 상대를 거는 거예요. 상대가 이제 그 실수할 때 실수하면 선생님 자기 그쪽을 나는 지키니까. 그걸 일단 보고 하는 거예요. 선생님 그걸 푸는 식으로 다시 있으면 그냥 해주세요. 이렇게 나가는 거예요. 좋은 걸 배울 때 선수 받았다는 거예요. 그러면은 쭉 잘해서 이거 태연님이 이렇게 플레이를 하는 걸 기억해야 돼. 이거 선생님이 복귀 동네가 이거 어려잖아요. 근데 준비가 더 빨리 안 돼. 여기 여기 무너져버려. 무너져버리면 안 된다. 근데 이걸 하고 선생님은 처음부터 밀리기 시작한 거예요. 그러면 더 빨리 준비를 해놔요. 사실 선생님이 이렇게 했는데 열 수도 있고 역공으로 때릴 수도 있고 이게 엄청 많아요. 여기서 올리면서부터 그 다음 동작까지 생각을 하고 가야 돼요. 일단 생각 이제 안 했으면 선생님은 실수하고 밀리기 시작한 거예요. 선생님이 알고 루트를 쭉 가는 게 아니니까 보면 쭉 근데 이런 거 끌어올릴 때는 끊는 게 아니라 쭉 끌어올려야 돼요. 여기가 맞아. 자기 것만 치는 제 것만